رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދައުލަތުގެ ވަޒީރުންނާ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި މި ދާއިރާގެ ތިން ރަށުގެ ތަނަށް ވަޑައިގެން ތިއްބެވި އަޅުގަނޑުމެންގެ އެންމެހާ ސަޕޯޓަރުންނާ، އަދި ވަކިން ޚާއްޞަކޮށް މިރޭގެ މި ޙަފްލާ ޚާއްޞަވެގެންދާ މި ނިމިގެންދިޔަ އިންތިޚާބުގަ ވަރަށް ވަރުގަދަ ކާމިޔާބީއެއް ހޯއްދެވި އަޅުގަނޑުމެންގެ އެންމެހާ އިންތިޚާބީ ކެންޑިޑޭޓުން، އަދި މި ޖަލްސާ، މި ޙަފްލާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށް ވަރުގަދަ މަސައްކަތެއް، ވަރަށް އެކުވެރި ރޫޙެއްގަ ދެންމެގަ މިސްޓަރ ރާފިޢު ފާހަގަކުރެއްވި ގޮތަށް، އެއް ޓީމެއް ގޮތުގަ، އެއް އާއިލާއެއް ގޮތުގަ، ރަސްދޫ، އުކުޅަސް އަދި ތޮއްޑޫގެ މި ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑުމެންގެ ފަހުލަވާނުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރެއްވި. އާދެ، މި ޕާޓީއާ އިދިކޮޅު ފިކުރުގަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އޮތް ކައުންސިލްތަކެއް ބަދަލުކުރުމުގަ ކުރަންޖެހޭނެ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބުރަ މަސައްކަތެއް. ވަރަށް ވަރުގަދަ އަޒުމެއްގަ ރައްޔިތުންނަށް ކަންކަން ވިސްނާދީ، ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ހެޔޮ ގޮތްތައް ހޯދާދިނުމުގަ އޮތް މަގަކީ ސަރުކާރާ އެކުގަ ރައްޔިތުންނަށް ކަންކަން ކުރެވޭނެ ފަދަ ޓީމްތަކެއް ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތަކަށް ހޮވައިގެންކަން ވިސްނާދީ ކެމްޕޭން ކުރުން. މިގޮތަށް އެކުވެރިކަމާއެކީގަ ކުރެވުނު ވަރުގަދަ މަސައްކަތެއްގެ ނަތީޖާ ﷲގެ އިރާދަފުޅާއެކުގަ މި ދާއިރާއިން ފެނިގެން މިދިޔައީ. އާދެ، އެކަމަށްޓަކާ މިކަމުގަ މަސައްކަތް ކުރެއްވި ހަމަ ހުރިހާ ބޭފުޅުންނަށް މިސްޓަރ ރާފިޢު އިސްކޮށް ހުންނަވައިގެން އަދި ކެމްޕޭން ޓީމްގެ ހުރިހާ ސްޓިއަރިން ކޮމިޓީތަކާ އަދި ހަމަ ހުރިހާ އާއިލާތަކެއް ހުރިހާ ބޭފުޅުން ޝާމިލްވާ ގޮތަށް އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. އާދެ، ކާމިޔާބީއަކީ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ ކަމެއް. އެ ކާމިޔާބީގަ އެހެންނަމަސް އަޅުގަނޑުމެން ވާނެ ހިތް ތިރިކުރަން ވެސް. ކާމިޔާބަކީ ﷲ މިންވަރު ކުރައްވާ އެއްޗެއް. ވެރިކަމަކީ ﷲ ދެއްވާ އެއްޗެއް. އަމާނާތެއް، ޒިންމާއެއް، މަސްއޫލިއްޔަތެއް. ކައުންސިލްތަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން އަދި ޑަބްލިއުޑީސީތަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން ހޮވިގެން މިދިޔަ ހުރިހާ ބޭފުޅުން ހަމައެކަނި މި ދާއިރާއެއް ނޫން، ރާއްޖޭގެ ގިނަ ރަށްތަކުން ގިނަ ގޮނޑިތައް ޕީއެންސީއަށް ލިބިގެން ދިޔައިރު، މި ހޮވިގެން ދިޔަ ހުރިހާ ބޭފުޅުންގެ ވެސް ވިސްނުންފުޅުގަ ހުންނަން ވާނީ މިދެންނެވި ކަންތައް. މީ އަޅުގަނޑުމެންނަށް މަތިކުރެއްވި މަތިވެރި ޒިންމާއެއްކަން، މަސްއޫލިއްޔަތެއްކަން، އަމާނާތެއްކަން. ކުރިއަށް އޮތް މަހެއްހާ ދުވަހު ތި ހުރިހާ ބޭފުޅުން އިރާދަކުރެއްވިއްޔާ މަގާމާ ހަވާލުވެވަޑައިގަންނަވާ. ހަވާލުވެވަޑައިގަންނަވާ ހިސާބުން މި ފެށިގެން ދަނީ ރައްޔިތުން ތިބޭފުޅުންނަށް ތި ކުރެއްވި އިތުބާރު އަމަލީ ގޮތުން ދެމެހެއްޓުމަށްޓަކާ ކުރައްވަން ޖެހޭ މަސައްކަތް. ކޮންމެ ގޮތެއް ވިޔަސް، ޤާނޫނީ ނިޒާމް، ދުސްތޫރީ ނިޒާމް އެއްގޮތުން ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތަކީ ވެރިކަން ކުރުމުގެ ބާރުގެ ތެރޭގަ ހިމެނޭ ފަށަލައެއް. ތިން ބާރު ވަކިވެފަ އޮންނަ ނިޒާމްގެ ތެރެއިން ވެރިކަން ކުރުމުގެ ބާރުގެ ތެރޭގަ މި އޮންނަނީ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތައް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ކެންޑިޑޭޓުން ހޮވިގެން އައިސް މިހާރު މި ތިބީ މި މަރުޙަލާގަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ނޫނީ ވިސްނުމަކަށް ވާންޖެހޭނީ މި މަގާމާ ހަވާލުވާ ދުވަހުން ފެށިގެން، ފުރަތަމަ ހިނދުކޮޅުން ފެށިގެން، ފުރަތަމަ މިނެޓުން ފެށިގެން ވެސް މި ޒިންމާ އަދާކުރުމުގަ ތެދުވެރިވާން، އަމާނަތްތެރިވާން، އިޚްލާޞްތެރިވާން. އިޚްލާޞްތެރިވާން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ހަވާލުވެވުނު ޒިންމާ އަދާކުރުމުގަ އިޚްލާޞްތެރިވާން ޖެހޭނެ، އަމާނަތްތެރިވާން ޖެހޭނެ. ތިމަންނާޔަށް ވޯޓު ދިން މީހެކޭ، ވޯޓު ނުދޭ މީހެކޭ ތަފާތުކޮށްގެން ނުވާނެ. އެންމެން ހަމަހަމަ ވާން ޖެހޭނެ. ރިވެތި މިސާލު ދައްކަން ޖެހޭނެ. އެކުވެރިކަމާއެކުގަ ޒިންމާދާރު މަސައްކަތެއް ހަމަހަމަކަމާއެކީގަ ކުރެވިއްޖެ ނަމަ، ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ ހުރިހާ އިންތިޚާބީ ކެންޑިޑޭޓުން ކުރައްވާނެ ކަންތައް ކުރެވިއްޖެ ނަމަ، އިރާދަކުރެއްވިއްޔާ ކާމިޔާބީ އޮންނާނީ ވަރަށް ގާތުގަ. ކޮންމެ ގޮތެއްވިޔަސް ސަރުކާރުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މި ހޮވިގެންދިޔަ ހުރިހާ ބޭފުޅުންނާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ވަރަށް ގާތުން. އަޅުގަނޑުގެ ފަރާތުން އަދި ސަރުކާރުގެ ހުރިހާ ވެރިންގެ ކިބައިން ވެސް ފެނިގެންދާނީ އަޅުގަނޑު މި ދެންނެވި ހަމަހަމަކަން. މި ދާއިރާގެ ތިން ރަށުގެ ތަރައްގީއަށް ވެސް. އަދި މިގޮތަށް މިހާ ފުރިހަމަ ކާމިޔާބީއެއް އަޅުގަނޑުމެންނަށް ނުލިބިދިޔަ ރަށްރަށުގެ ތަރައްގީގަ ވެސް. ހަމަހަމައަކަށް. މި ރަށުން އަދި މި ދާއިރާގެ ދެ ރަށުން، ތިން ރަށުން ވެސް މި ލިބިގެން ދިޔައީ ހަމަ ވަރަށް ތާރީޚީ، ވަރަށް، ވަރަށް ތާރީޚީ ވަރުގަދަ ކާމިޔާބީތަކެއް. މި ކާމިޔާބީގަ ތިބޭފުންނަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދިޔުމުގަ ފުރިހަމަ އެއްބާރުލުން ސަރުކާރުން ދޭނެ. އަދި އޭގެ އިތުރަށް މި ކާމިޔާބީ ނުލިބިދިޔަ ރަށްރަށުގަ ވެސް އަޅުގަނޑު މި ދެންނެވި ފަދައިން ހަމަހަމަ ކަމާއެކީގަ އަޅުގަނޑުމެން އެއްބާރުލުން ދެމުން ދާނަން. އެއީ އަޅުގަނޑުގެ އަދި މި ސަރުކާރުގެ ހުރިހާ ވެސް ވިސްނުމަކީ އަދި ޤަބޫލުކުރާ ހަމަޔަކީ ހަމަހަމަ ކަމާ އިންސާފުވެރިކަމާއެކީ ޚިދުމަތް ދިނުން. މުޅި ރާއްޖޭގެ މި އިންތިޚާބަށް ބަލާއިރުގަ، ހަގީގަތުގަ ޖުމްލަކޮށް ބަލާއިރުގަ ކޮންމެ ކަހަލަ ކެންޑިޑޭޓެއް ނަމަވެސް މި ދެންނެވީ ކައުންސިލް ކަމުގަ ވިޔަސް، ކައުންސިލް މެމްބަރުން ވިޔަސް، ކައުންސިލްތަކުގެ ރައީސުން ކަމުގަ ވިޔަސް، ޑަބްލިއުޑީސީ މެމްބަރުން ކަމުގަ ވިޔަސް، އަދި ޑަބްލިއުޑީސީ ރައީސުން ކަމުގަ ވިޔަސް، މި ކޮންމެ ހަތަރު ދާއިރާއިން ކޮންމެ ދާއިރާއަކުން އިރާދަކުރެއްވީތީ މުޅި ރާއްޖެއިން އަޅުގަނޑުމެންނަށް ވަނީ ގިނަ ގޮނޑިތައް ލިބިފަ. އަދި ނުލިބިދިޔަ ވަރަށް ގިނަ ގޮނޑިތައް ވެސް އެބަހުރި. އެހެންވީމަ ކާމިޔާބީ ގިނައީ، ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ހާއްސަކޮށް މި ދާއިރާ، މި ކަހަލަ ދާއިރާތަކުން ލިބިގެން ގޮސްފަވޭ. އެހެންވީމަ މި ކާމިޔާބީއާ އެކުގަ ކާމިޔާބު ނުވެދިޔަ ދާއިރާތައް ވެސް އެބަހުރި. ޚާއްސަކޮށް ސިޓީތައް، ހުރިހާ ސިޓީއަކުން ހަމަ ވަރަށް ބޮޑަށް ނާކާމިޔާބު ވެގެން ދިޔައީ އަޅުގަނޑުމެންނަށް. އަދި ހަމަ އެއާއެކީގަ މުޅި ރާއްޖޭން ވެސް ވަރަށް ބޮޑު ނާކާމިޔާބީ އަޅުގަނޑުމެންނަށް ރިފަރެންޑަމް ވޯޓުގަ ލިބިގެން ދިޔަ. އެހެންވީމަ ނާކާމިޔާބީ ވެސް ހިމެނޭ، އަދި ކާމިޔާބީ ވެސް، ކާމިޔާބީގެ ތެރެއިން ވަރަށް ފޮނި ކާމިޔާބީ ވެސް ހިމެނޭ އިންތިޚާބެއް ނިމިގެން މިދިޔައީ. އެހެންވީމަ ނާކާމިޔާބީގަ ވެސް އަދި ކާމިޔާބީގަ ވެސް އަޅުގަނޑުގެ ސިޔާސަތަކީ އަދުލުވެރިކަމާ އިންސާފުވެރިކަން އިސްކުރުން. މި ދާއިރާގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދުމުގަ އަޅުގަނޑުމެން ދާނީ ހަމަ ވަރަށް ބާރަށް ކުރިއަށް، ހަމަ ކޮންމެ ރަށެއްގެ ތަރައްގީ ވެސް އެގޮތަށް ބާރަށް ކުރިއަށް ގެންދާނަން. މި ރަށުގެ ތަރައްގީއަށް ފެށިފަ ހުރި ވަރަށް ގިނަ މަޝްރޫއުތައް އެބަހުރި. ފެށި އަދި އެކި ކަހަލަ ސަބަބުތަކާ ހެދި ކުޑަކޮށް ލަސްކޮށް ހިނގާ މަޝްރޫއުތަކާ އަދި އެންމެ ރަނގަޅު ސްޕީޑުގަ އަދި ހިނގާ ނުގަނެވި ހުރި މަޝްރޫއުތައް އަދި ރަނގަޅަށް ހިނގާ ކަންކަމަށް އަދި ސޮއިކުރެވި މަސައްކަތްތައް ފެށުމާ ހަމަޔަށް ނުގޮސް ހުރި މަޝްރޫއުތަކާ މިހެން އެކި މަރުހަލާތަކުގަ މަޝްރޫއުތައް އެބަހުރި. ހަމަ އެފަދައިން މި ދާއިރާގެ އަނެއް ތިން ރަށުގަ، ދެ ރަށުގަ ވެސް. އަދި ސަރުކާރުން މަސައްކަތް ކުރަމުން މި ދަނީ ވަރަށް އިސްކަމެއް ދީގެން މި ހުރިހާ ކަމެއް ތަރުތީބުކޮށް އަވަހަށް ކުރިއަށް ގެންދިޔުމަށް. އެންމެ އިސްކަމެއް މިދިނީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ އޮތް މިދިޔަ ސަރުކާރުން އަދި އޭގެ ކުރީ ސަރުކާރުން ފެށިގެން އައި ސުކޫކު، 500 އެތައް މިލިއަން ޑޮލަރެއްގެ ސުކޫކު ގައުމު ޑިފޯލްޓް ނުވެ، ބަނގުރޫޓު ނުވެ ދެއްކުމަށް. އިރާދަކުރެއްވީތީ އެކަން އަޅުގަނޑުމެން ކުރިން. އެކަން ކުރީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ހުރި އަމިއްލަ ހަކަތަ، އިތުރު ބޮޑެތި ދަރަނިތައް ނުނަގާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ބޮލުގަ އޮތް މި ބޮޑު ދަރަނި، އަޅުގަނޑުމެންނަށް ވާރުތަވި 500އަށްވުރެ ގިނަ މިލިއަން ޑޮލަރުގެ ދަރަނި ދެއްކުމަށް އަޅުގަނޑުމެން އިސްކަން ދިނީ. އެކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ކޮށްފައި ވަނީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ އިތުރު އެއްވެސް ހަރު މުދަލެއް ނުވިއްކާ، އިތުރު އެއްވެސް ބޮޑު ދަރަންޏެއް އަޅުގަނޑުމެންނަށް ކުރިން މިދިޔަ ސަރުކާރުތަކުން އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅުވާފަ ކަހަލަ ވާ ފަދަ އެއްވެސް ކަހަލަ ދަރަންޏެއް ބޮލުގަ ނާޅުވާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ސްޓްރެންތުގަ، އަމިއްލަ ސްޓްރެންތުގަ، އަމިއްލަ ބާރުވެރިކަމުގަ އިރާދަކުރެއްވީތީ، އެ ސުކޫކު 524 މިލިއަން ޑޮލަރު އޮތީ ދައްކާ ޚަލާސްކޮށް ނިންމާފަ މިހާރު. ދެން އިދިކޮޅު ފަރާތްތަކުން އެބަ ކިޔައި ނުދައްކައޭ. އެހެންވެ ސުކޫކު ޕޭމަންޓް ލިބުނު ފަރާތްތައް ކުރެން އިދިކޮޅު ފަރާތްތަކުން ގުޅާލާފަ އައްސަވާލެއްވިޔަސް އިނގިވަޑައިގަންނަވާނެ ދައްކާފަ ކަމެއް. މި އެހެންނަމަސް މީ ވަރަށް ސާފުކޮށް ފެންނަން ހުންނާނެ ލިޔެކިޔުންތައް އެހެރީ އެމްއެމްއޭގަ، އަދި ފިނޭންސް މިނިސްޓްރީގަ، އަދި އިންޓަރނޭޝަނަލް އެކި ސޯސްތަކުން ބެއްލެވޭނެ. މީކީ އޮޅުވާލެވޭނެ ކަމެއް ނޫނެއް ނޫންތަ؟ އެހެން ވަރަށް ސާފުކޮށް މިއޮތީ ފެންނަ ސުކޫކު އޮތީ ދައްކާ ނިންމާފަ. އަދި ދެއްކިއިރުގަ މި ސުކޫކުގެ މުގާބިލުގަ މި ރަހުނުކޮށްފަ ހުރި ބޮޑެތި މުދާތައް. އާދެ، ޚާއްޞަކޮށް ދަރުމަވަންތަ ހޮސްޕިޓަލް. އެތަން އެވަނީ ސަލާމަތްކޮށްފަ. ދަރުމަވަންތަ ހޮސްޕިޓަލް އެހެން ނޫނީ ކިހިނެއްތޯ ވާނީ؟ އިން ކޭސް މިސާލަކަށް އެ ސުކޫކު ނުދެއްކުނު ނަމަ، އެތަން ރަހުނުކޮށްފަ ހުރީ، އެތަން ގެއްލޭނެ ނޫންތޯ؟ އެވަރު ކަންކަން މިދިޔަ ސަރުކާރުން ކޮށްފަ ހުރީ. އެހެނަސް އެބޭފުޅުން ރައްޔިތުން ގާތަށް މިދަނީ ވޯޓު ހޯދަން ވެސް. އެހެންވީމަ، އެތަން ވެސް ސަލާމަތްކުރި. ފިނޭންސް މިނިސްޓްރީ އިމާރާތް އެ ބިމާ، އަދި އެއާއެކީގަ އައިޖީއެމްއެޗް ހުރި ބިމާ، މިތަންތަން ވެސް ހުރީ މި ސުކޫކް ތެރެއަށް ލާފަ. އަދި އިސްކަންދަރު ސްކޫލްގެ ބިމާ، މި ހަތަރު ތަން، ދަރުމަވަންތަ ހޮސްޕިޓަލް އިމާރާތާ، އިސްކަންދަރު ސްކޫލްގެ ބިމާ، އައިޖީއެމްއެޗްގެ ބިމާ، ފިނޭންސް މިނިސްޓްރީ ބިމާ، މި ހަތަރު ތަން ހުރީ ރަހުނުކޮށްފަ. މި ހުރިހާ ތަނެއް ވެސް މިހާރު ހެރީ ސަލާމަތްވެފަ މީގެ ތެރެއިން. ހުރިހާ ތަނެއް ވެސް ހެރީ ސަލާމަތްކޮށްފަ. މީ އަޅުގަނޑުމެންގެ ހަރު މުދާ ނޫންތޯ؟ މި ތަންތަން ގެއްލިގެން ދާފަދަ ގޮތަކަށް އެޓް ރިސްކުގަ ދިޔައީ މިއޮން ހުރިހާ އަހަރުތަކެއް. އެހެން މިކަންކަން އަޅުގަނޑުމެން މި ކުރި ބައެއް ކަންކަމުގަ އަޅުގަނޑުމެން ތަރުތީބު ކުރަންޖެހޭ ތަރުތީބު ކުރުންތައް މި ކުރީ މި ސުކޫކު ދެއްކުމަށްޓަކާ. އަދި އެބަހުރި ލޯކަލް ސުކޫކްތަކެއް ވެސް. އޭގެ ތަފްސީލްތައް އަޅުގަނޑު ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރައްޔިތުންނަށް ހާމަކުރާނަން. އިތުރު ބައެއް ބިންތައް އެބަހުރި އެއަށްވެސް ގުޅުވާފަ ރަހުނުކޮށްފަ. އެހެން އެތަންތަން ވެސް ސަލާމަތް ކުރުމަށް މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. އެހެންވީމަ، މިފަދަ ގޮތަކަށް އޮތް އިޤްތިޞާދެއް ރަނގަޅު މަގުން ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރަން މިއަދާ ހަމައަށް މިއައީ. އަދި އެތައް ފަރާތްތަކަކަށް ދަރާފަހުރި ލޯކަލީ ގައުމުގެ އެތެރޭގަ ދަރާފަހުރި ދަރަނިތައް ވެސް، ކުދި އަދި މެދުފަންތީގެ އެތައް ކުންފުންޏަކަށް ވެސް، އެންމެންނަށް ދައްކާ އަދި ނުނިމުނަސް ވަރަށް ގިނަ ފަރާތްތަކަށް ފައިސާ ދެވިއްޖެ، އަދި ދެވެމުން ވެސް އެބަ ދޭ. އަދި ބޭރުގެ އިތުރު ދަރަނިތައް ދައްކައިފި. ހަމައެކަނި ސުކޫކެއް ނޫން ދެއްކީކީއެއް. މިދިޔަ ދެ އަހަރު ތެރޭގަ އެތައް ލޯންތަކެއް ދަރަނިތައް ހެރީ ދައްކާފަ. އެހެން ދަރަނި ދައްކަމުން އެއްވެސް ހާލެއްގަ ދަރަންޏެއް ޑިފޯލްޓް ނުވެ، ޤައުމު ސަލާމަތްކޮށްގެން މިއަދާ ހަމައަށް އަޅުގަނޑުމެން މިއައީ. އައިސް އަންނަމުން މިއަދާ ހަމައަށް އައިއިރުގަ މިގޮތަށް ރަށްރަށުގަ ހުރި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގެ ވެސް އެކި ކަހަލަ ކަންކަން ތަރުތީބުކޮށްގެން މިއަދާ ހަމައަށް މިއައީ. ޕްރައިވެޓް ސެކްޓަރގަ މިހާރު އެހެރީ މީން ޒަމާނެއްގަ ދުވަހަކުވެސް ނެތްހާ ގިނަ މަޝްރޫޢުތައް ހަވާލު ކުރެވިފަ. މީގެ ތެރެއިން 4000 މިލިއަން ރުފިޔާގެ މަޝްރޫޢު، 4 ބިލިއަން ރުފިޔާގެ މަޝްރޫޢު އެހެރީ ބީއެމްއެލްގެ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުގެ ތެރެއިން ފައިނޭންސް ސެކިއޯޑް ކޮންފާމްޑް، 100% ކޮންފާމް މަޝްރޫޢުތައް އެހެރީ ހަވާލުކޮށްފަ. އެތައް ސަތޭކަ ދިވެހި ކުންފުނިތަކަށް އެ މަޝްރޫޢުތައް ވެސް އެހެރަ ދަނީ އެކި މަރުހަލާތަކުގަ. އެހެންވީމަ ޕްރައިވެޓް ސެކްޓާގަސް އެތައް ކުންފުނިތަކަކަށް މަސައްކަތް ލިބިއްޖެ. ސަރުކާރުގެ އެތައް ކުންފުންޏަކުން މަސައްކަތް ނަގައިފި. އަދި އެ މަސައްކަތްތައް ވެސް އެ ކުންފުނިތަކުގެ އުސޫލުތަކާ މާލިއްޔަތު ގަވާއިދާ ގާނޫނާ ޚިލާފު ނުވާހެން، އެ މަސައްކަތްތަކުގެ ބައިކުޅަ ބައި މަސައްކަތްތައް ވެސް އެ ރަށުގެ ޕްރައިވެޓް ސެކްޓާ ކުންފުނިތަކަށް ވެސް ދެމުން އެދަނީ. ދީގެން ވެސް މަސައްކަތް އެބަ ހިނގާ. އެހެންވީމަ ރާއްޖޭގެ އެތައް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގެ މަސައްކަތް ކުރާ ކުދި އަދި މެދުފަންތީގެ އެތައް މަސައްކަތްތެރިންނަށް އެވަނީ މަސައްކަތް ލިބިފަ. ދެން މިހެން އޮއްވާ މުޅި ދުނިޔެއަށް މި ދިމާވި ހާލަތު ދިމާވެ މިހާރު މެދުއިރުމަތީގަ ހިނގާ ހަނގުރާމައިގެ ސަބަބުން ރާއްޖެ ވެސް އަސަރުތަކެއް މި ކުރަނީ. އެހެންވީމަ އެއީ މުޅި ރާއްޖެ، މުޅި ދުނިޔެ ކުރިމަތިވެފައި ކަމެއްގަ ރާއްޖެ ކުރާ އަސަރު ކުރަނީ. އެކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ ވީ އެންމެ ކުޑަމިނެއްގަ ރައްޔިތުންނަށް އަސަރު ފޯރާނެ ގޮތަށް ކަންތައް ބައްޓަން ކުރެވޭތޯ. އޭގެ ތަފްސީލް ހަމަ ކޮންމެ ހަފްތާއަކުމެ އެކަމާ ގުޅޭ ވަޒީރުން ކޮމިޓީން ރައްޔިތުންނަށް އެދަނީ ހިއްސާ ކުރަމުން. އާދެ. އެހެންވެ، މި ކާމިޔާބީ ފާހަގަކުރުމުގެ މި ހަފްލާގަ ވެސް އަޅުގަނޑު ބޭނުންވީ ހަގީގަތް އޮތްގޮތް ކިޔާދޭން. އިރާދަކުރެއްވީތީ މި ބޮޑު ސުކޫކް ދައްކާ ނިންމާ، ގައުމަށް އޮތް ބޮޑު ނުރައްކަލުން ސަލާމަތްކޮށް، އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކަކީ ވަރަށް ބާރުމިނުގަ، ވަރަށް ހަލުވިމިނުގަ މަސައްކަތްތައް ދާނެ ދުވަސްތަކެއް. މިހާރު މެދުއިރުމަތީގަ މި ހިނގާ ހަނގުރާމައިގެ ސަބަބުން އެ ކުރިމަތިވާ ލޮޅުންތައް އެކަނި މިއަންނަނީ ހުރަސްތަކަކަށް. އޭގެން އަރައިގަނެވޭނެ އެންމެ ބޮޑަކަށް އަޅުގަނޑު މިދަނީ ވަރަށް ފުޅާ ދާއިރާގަ ޓެކްނިކަލް ފެންވަރުގަ އަދި ބައިލެޓަރަލް ލެވެލްގަ އަދި މަލްޓިލެޓަރަލް ލެވެލްގަ މަސައްކަތްކޮށް، އަޅުގަނޑުމެންގެ އެކި އެކި ފަންޑިން އޭޖެންސީތަކަށް އަދި އެކި ފަރާތްތަކާއެކީ މަސައްކަތް ކުރަމުން، އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހުއްޓުމަކަށް ނައިސް ގެންދެވޭނެ ގޮތަށް ބަލަން. އާދެ، އެހެންވީމަ، ތި ހުރިހާ އިންތިޚާބީ ބޭފުޅުންގެ ހިތްވަރަކާ އަދި އަޒުމަކަށް ވާން ޖެހޭނީ، ތިބޭފުޅުންނަށް މި ކުރިމަތި ވެފަ މިއޮތް ޒިންމާ އަދާކުރުމުގަ ސަރުކާރާ އެކީގަ ފުރިހަމަ މަސައްކަތް ކުރުމަށް. ސަރުކާރު ހަމަ ޔަގީނުން ވެސް ކައުންސިލްތަކާ އެކީގަ، ޑަބްލިއުޑީސީތަކާ އެކީ ދާނީ އެގޮތުގަ މަސައްކަތް ކުރަމުން. އެއީ އަޅުގަނޑުމެންގެ ފިކުރުގަ ހޮވުނު، އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުން ކަމުގަ ވިޔަސް، އަދި އަޅުގަނޑުމެންނާ ދިމާ އިދިކޮޅަށް މަސައްކަތް ކުރަން ކައުންސިލްތަކުގެ ގޮނޑިތަކަށް ހޮވިގެން ދިޔަ މީހުން ކަމުގަ ވިޔަސް. މިހެން މި ދަންނަވަން ޖެހުނު ސަބަބަކީ، އަދި އިންތިޚާބުވެގެން ނުވޭ ހަފްތާއެއްހާ ދުވަސް ވެސް އަޅުގަނޑުމެންނާ ދެކޮޅަށް މަސައްކަތް ކުރަންށޭ މި ދަންނަވަނީ، އިންތިޚާބުވެ އަދި މަގާމާ ހަވާލު ނުވެ. އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، މާލޭގެ މަގުމަތިން މި ފެނިގެންދަނީ، މި ހޮވިފަ ތިބި އިންތިޚާބީ ކެންޑިޑޭޓުން މުޒާހަރާ ކުރަމުން ދާތަން. މަގުމަތި ހަލަބޮލި ކުރަމުން ދާތަން، ހަޑިހުތުރު ބަސްތައް ބޭނުން ކުރަމުން ދާތަން، ދީނީ މިންގަނޑުން ބޭރު ވަރަށް އަޚުލާގީ ފެންވަރު ދަށް އަމަލުތައް ހިންގަމުން ދާތަން މި ހޮވުނު ކެނޑިޑޭޓު. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން ވޯޓު ލާން ހޮވުނު މީހުން. އެކަމު އެ ވޯޓު ދިނީކީ އެކަން ކުރާކަށް ނޫން. އެ ވޯޓު ދިނީ ރައްޔިތުންގެ ފަރާތުން ގޮސް ކައުންސިލާ ހަވާލުވާ ދުވަހުން ނޫނީ ޑަބްލިއުޑީސީއަށް މަސައްކަތާ ހަވާލުވާ ދުވަހުން ފެށިގެން ޒިންމާދާރު މަސައްކަތެއް ކުރަން. އަދި އޭގެ ކުރިން ވެސް އެމީހުން ކިބައިން ރައްޔިތުން އެކްސްޕެކްޓް ކޮށްފަ ހަމަ ޔަގީނުން ވެސް އޮންނާނީ ރީތި އަޚުލާގީ މިސާލުތައް ދައްކަދޭން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ އަޅުގަނޑުމެންނާ އިދިކޮޅު ފިކުރުގެ މީހުން ކިބައިން ހަމަ އަބަދުވެސް ފެންނަ މަންޒަރު. ގައުމެއް އިސްކުރަނީކީ ނޫން، ދީނެއް، މިއްލަތެއް އިސްކުރަނީކީ ނޫން، މުޅިން އެހެން ގޮތަކަށް އުޅޭތަން. އެހެންވީމަ ހަމަ ވިސްނޭ ރައްޔިތުން، އަދުލު އިންސާފް ގަބޫލުކުރާ، ދީން ދެކެ ލޯބިވާ ރައްޔިތުން ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެން އިސްކުރަން ޖެހެނީ ޤައުމުކަން. މި ހިސާބަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިންތިޚާބު ނިމުނު ދުވަހު އެންމެ ފަހުން އަޅުގަނޑު ދެއްކި ވާހަކަ. އެއީ އަޅުގަނޑު މިއަދު ވެސް ހަމަ މައިގަނޑު މައުޟޫޢަކަށް އިސްކުރަންވީ ޤައުމުކަން. ޤައުމު އިސްކުރުމުގެ މާނަޔަކީ، އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ މި ޤައުމު އަޅުގަނޑުމެން ވާރުތަ ކޮށްދޭން ޖެހޭނީ، މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހަމަތަކުގެ މަތީގަ ހިނގާ ޤައުމަކަށް. އެއީ ފަރުދީ ލެވެލްގަ ވިޔަސް، ރަށެއްގެ ލެވެލްގަ ވިޔަސް، އަދި މުޅި ޤައުމުގެ ނިސްބަތުން ކަމުގަ ވިޔަސް. އަޚުލާގީ މިންގަނޑު މިހާރު މަގުމަތިން އެ ފެންނަ ގޮތަކަށް ނޫންކަން އަޅުގަނޑުމެން ޤައުމު ހިންގަން ބޭނުންވާނީ. އަދި ކައުންސިލަށް ހޮވިގެން ދިޔުމުން އަޅުގަނޑުމެން ވޯޓު ލާން ހޮވުނު އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓުން މި ޕާޓީގެ ފިކުރާ އިދިކޮޅަށް މި ހޮވިގެންދިޔަ ކެނޑިޑޭޓުން ކިބައިން ފެންނަން ވާނީކީ އެއްވެސް މިދެންނެވި ގޮތަށް ޤައުމަށްވުރެ އެ ފަރާތްތަކުގެ އަމިއްލަ ސިޔާސީ އެޖެންޑާ އިސްކުރުން ނޫންކަން. އެހެން ޤައުމު އިސްކުރުމުގެ މާނަޔަކީ އިޚްލާޞްތެރިކަމާއެކީގަ ހަމަ ހަގީގަތުގަސް ޤައުމު އިސްކުރުން. ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ހޮވުނު ކަމުގަ ވިޔަސް، އެމީހާ ހޮވޭ ހިސާބުން އެއީ ހުރިހާ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ހޮވޭ މީހެއް. އިސްކުރަން ޖެހޭނީ އެ ތަނެއްގެ މަސްލަހަތު. އެމީހާ ހޮވުނު ޕާޓީގެ މަސްލަހަތެއް ނޫން. ޕާޓީ ގައުމާ ޚިލާފަށް ދާނަމަ، ޤައުމުގެ ވިސްނުމާ ޚިލާފަށް ދާނަމަ، ޕާޓީ ޖެހޭނީ ދޫކޮށްލަން، ޕާޓީގެ ފިކުރު ނޫނީ ޕާޓީން އެ ބުނާ ގޮތެއް. ދީނާ ޚިލާފަށް ދެ އަމުދުން ކަމެއް ކުރުމަށް ބާރު އަޅާނަމަ، ވަގުތުން އެއްކިބާވެ ދީނުގަ އޮންނަ މަގުން ދާން ޖެހޭނެ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެންގެ ގައުމު ކަންކަން ބައްޓަން ކުރުމުން އަޅުގަނޑުމެން އަމިއްލަ ކަނޑަ ނާޅާ ހިނދަކު ގައުމަކަށް ނެތް އުފާފާގަތިކަމެއް. އެހެންނަމަސް ދަންނަވަން ޖެހެނީ މި އިންތިޚާބުގެ ނަތީޖާ ބަލާއިރުގަ މި ރާއްޖޭގެ މެޖޯރިޓީގެ ރައްޔިތުން، މެޖޯރިޓީ ރައްޔިތުންގެ ވިސްނުން އިރާދަކުރެއްވީތީ ހުރީ ޤައުމު އިސްކުރުމުގެ ވިސްނުމުކަން، ދީން އިސްކުރުމުގެ ވިސްނުންކަން. ހުރިހާ ގޮތަކުން ބެލިނަމަވެސް، ޑަބްލިއުޑީސީތަކުގެ ރައީސުންނާ އާއްމު މެމްބަރުން ކަމުގަ ބެއްޔަސް، ކައުންސިލްތަކުގެ ރައީސުންނާ އާއްމު މެމްބަރުން ކަމުގަ ވިޔަސް، ހުރިހާ އިންތިޚާބަކުން ރާއްޖޭގެ މެޖޯރިޓީ މިއޮތީ މި ފިކުރަށް ތާއީދުކޮށް، ދީނީ ގައުމެއް ފިކުރަށް ތާއީދުކޮށް، ޕީއެންސީއަށް މެޖޯރިޓީ ދެއްވާފަ. އެކަމަށްޓަކާ ރާއްޖޭގެ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންނަށް މި ތާއީދު ނުދެއްވާ، މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނާ އިދިކޮޅަށް ހޮވިގެންދިޔަ މެމްބަރުން ހޮވިގެންދިޔަ ތަންތަނަށް ވެސް، ހާއްސަކޮށް ސިޓީތަކަށް ވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ސަރުކާރުން އިސްކުރާނީ ޤައުމުކަން. ސަރުކާރުން މަސައްކަތް ކުރާނީ އެ ކޮންމެ ފިކުރެއްގެ ބައެއް ކަމުގަ ވިޔަސް، އެ ކައުންސިލަކާ، އެ ޑަބްލިއުޑީސީއަކާ އެކީގަ މަސައްކަތް ކުރެވޭތޯކަން. އަޅުގަނޑު ކުރިމަތީގަ ހުރިހާ ރައްޔިތުން ހަމަހަމަ. ހުރިހާ ސިޓީތަކެއް ރައްޔިތުން ވެސް ހަމަހަމަ. އެންމެ ކުޑަ ރަށުގެ ރައްޔިތުންނާ ހަމަ އެންމެ ބޮޑު ސިޓީއާ ވެސް އެގޮތުން ހަމަހަމަ. އެހެން ހުރިހާ ސިޓީތަކަށް ކުރަން ހުރި ކަންކަމުގަ ވެސް އަޅުގަނޑު އިސްކުރާނީ، ސަރުކާރު އިސްކުރާނީ މިދެންނެވި ހަމަހަމަކަން، އަދުލުވެރިކަން. އެހެންނަމަސް އެ މުއައްސަސާއަކުން އެކަމަށް ފުރުސަތު ނުދޭނަމަ، އެ މުއައްސަސާއަކު، އެ ކައުންސިލުން ނޫނީ އެ ޑަބްލިއުޑީސީން އެކަމަށް ފުރުސަތު ނުދޭނަމަ، ރައްޔިތުންނަށް މިވާގޮތް އަޅުގަނޑު ކިޔާދޭނަން. އަޅުގަނޑު މިހާރު ނިންމާފަ އޮންނާނެ. އެނޫން ގޮތެއް މިދެންނެވީ ގަބޫލު ކުރެވޭ މަގުބޫލު ކޮންމެސް ކަހަލަ ސަބަބެއް ދިމާވެގެން ކަމުގަ ނުވާނަމަ، ކޮންމެ ހޯމަ ދުވަހަކު އަޅުގަނޑު ނޫސްވެރިންނާ ރައްޔިތުންނާ ބައްދަލުކުރަން ނޫސްވެރިން މެދުވެރިކޮށް. އެހެންވީމަ އަޅުގަނޑަށް ކޮންމެ ހަފްތާއަކު އެއްދުވަހު އެބަ ބައްދަލު ވެވޭ ރައްޔިތުންނާ. އަޅުގަނޑު ތަފްސީލްކޮށް ކިޔާދޭނަން އެ ހަފްތާގެ ތެރޭގަ ނޫނީ އެންމެ ފަހުން އެދިޔަ ދުވަސްކޮޅުގެ ތެރޭގަ މިވެނި ސިޓީއެއްގެ ކައުންސިލުން މިހެން ކަންކަމަށް ހުރަސް އަޅާފިކަން. އެހެންވެ އެޅި ހުރަހެއް ކިޔާދޭނަން، ކިޔާދީފަ ގާނޫނުގަ އޮންނަ ހަމަތަކުގެ މަތިން ދެން ކުރަންޖެހޭ މަސައްކަތެއް ކޮށްގެން ވެސް ރައްޔިތުންނަށް ކޮށްދޭން ޖެހޭ ހިދުމަތް ކޮށްދިނުމުގަ ސަރުކާރު ދާނީ ކުރިއަށްކަން ކައުންސިލުން ހުރަސް އެޅިޔަސް ވެސް. އެ ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް ދެން. އެއީ، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދު ފުއްދުމުގަ އަޅުގަނޑު ދާނީ އިޚްލާޞްތެރިކަމާއެކީގަ ކުރިއަށް. އެއީ އަޅުގަނޑުގެ ޒިންމާއެއް، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތެއް. މިހާރު މި ފެންނަ މަންޒަރުން މާލޭ ސިޓީ ކައުންސިލް ކިބައިންނެއް މި އެއްބާރުލުމެއް ލިބޭނެ ތަނެއް ނުފެނޭ. އަދި ނުވޭ ހަފްތާއެއް މިހާރު މަގުމަތީގަ އެ އުޅެމުންދާ ގޮތަށް ބަލާއިރުގަ. އާދެ، މިދެންނެވި ފަދައިން އިރާދަކުރެއްވިއްޔާ ޤައުމު ކަންކަން ގެންދިޔުމުގަ ރައްޔިތުން ކިބައިން ވެސް އަޅުގަނޑު އެދެނީ ޤައުމު އިސްކޮށްދެއްވުމަށް. ރައްޔިތުން ކޮން ކަމެއްތޯ މިވަގުތު ޤައުމު އިސްކުރަން ކޮށްދޭން އޮންނާނެ ކަމަކީ؟ އެ ކަމަކީ، ސަރުކާރުން ކޮށްދޭ މަސައްކަތްތައް ނޫނިއްޔާ، ސަރުކާރުން އަދި ކައުންސިލްތަކުން، އަޅުގަނޑުމެންގެ ފިކުރުގެ ކައުންސިލްތަކުން ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ މި ކުރާ ކަންކަމުގަ ފުރިހަމަ އެއްބާރުލުން ދެއްވުން. ހަމަ ޔަގީނުން ވެސް މި ސަރުކާރަކުން މި ފިކުރަކުން ޤައުމާ އިދިކޮޅަކަށް ޕީއެންސީގެ ފިކުރަކުން އެއްވެސް ކަމެއް ނުކުރާނެ. އަޅުގަނޑުމެންނަށް މުހިންމީ، އަޅުގަނޑުމެންގެ މާތްވެގެން އިސްލާމް ދީނާ އެއްގޮތަށް ޤައުމާއި ޤައުމުގެ މަސްލަހަތު އިސްކޮށްގެން ކުރިއަށް ދާން. އެހެންވީމަ، ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދެނީ މިގޮތުގަ ކުރިއަށް ދިޔުމަށް. މި ނިމިގެންދިޔަ އިންތިޚާބުގަ، ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވުމުގެ ވޯޓުގަ ވަރަށް ބޮޑު ނާކާމިޔާބީއެއް. އެ ވޯޓު ކާމިޔާބު ކުރުމަށް އަޅުގަނޑުމެން އާނއެކޭ ތާއީދުކޮށް ވާހަކަ ދެއްކީމަ، މިދެންނެވީ ނާކާމިޔާބީ ލިބިގެން ހިނގައްޖެ އެ އެންގަލުން ބަލާއިރުގަ. އެހެންނަމަވެސް އެ ރައްޔިތުންގެ ނިންމުން. އަޅުގަނޑު ހަމަ އެރޭ ވާނެ ރައްޔިތުންނަށް މުޚާޠަބްކޮށް ނޫނިއްޔާ، ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާފާނެ ޓުވީޓްކޮށް، ރައްޔިތުންގެ ނިންމުން ފުރިހަމަ ބަލައިގަންނަކަން. އަދި ގެންނަން ޖެހޭ އިސްލާހީ ބަދަލުތައް ގެންނަމުން ދާނެކަން. އާދެ، އެދުވަހުގެ ވޯޓުގަ މިދެންނެވި ދެ އިންތިޚާބު އެއްދުވަހުގެ ބޭއްވުމުގެ ނިންމުމުގަ އެކި ސަބަބުތަކާ ހެދި އެ ވޯޓު ނާކާމިޔާބުވެގެން ދިޔައީ. ދެން އެކަން ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު ބެލި، ބަލިއިރުގަ އެ ނާކާމިޔާބުވެގެން ދިޔަ ސަބަބުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ފަރާތުން މިދެންނެވި ޕީއެންސީގެ މުޅި ކެމްޕޭން ޓީމް ވާހަކަ މިދައްކަނީ. ހުރިހާ ރަށެއްގަ މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ ޖުމްލަކޮށް ހުރިހާ އެންމެންގެ ފަރާތުން، ހުރިހާ އެންމެންގެ ވާހަކަ. އެކަށީގެންވާ މަސައްކަތެއް ނުކުރެވޭ ކަމަކަށް. އެއީ އެހާ ސާފުކޮށް އޮތް މައްސަލައެއް އަޅުގަނޑުމެންނަށް ނެތް ކިޔާދެވިފަ ރައްޔިތުންނަކަށް. ކެމްޕޭން ނިންމި ދުވަހު ދެއްކި ވާހަކަ، އަޅުގަނޑު ވާހަކަ ދެއްކިއިރުގަ ވަރަށް ކުރުކުރުކޮށް އަޅުގަނޑު މަސައްކަތް ކުރިން މުޅި މައުޟޫޢު ކިޔާދެވޭތޯ. އަޅުގަނޑު އެދެން އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ކިބައިން އަނެއްކާވެސް ގޮސް އެދުވަހުގެ އަޅުގަނޑު ދެއްކި ވާހަކަ ރިވައިންޑް ކޮށްލަން ބަލާލަން. ވަރަށް ކުރުކުރުކޮށް އަޅުގަނޑު ކިޔާދިނިން ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބާއްވަން އަޅުގަނޑު ހުށައެޅި ސަބަބު، އޭގަ ހުރި ހުސް ފައިދާއަކަށް އެއްވެސް ގެއްލުމެއް ނެތްކަން. އެއީ އެހާ ސާފުކޮށް ފެންނަން އޮތް ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ގޮތަކަށް ރައްޔިތުންނަށް މިކަން ކިޔާދެވޭކަށް މަސައްކަތެއް ނުކުރެވޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެންގެ ޕީއެންސީގެ ޓީމްގެ ވާހަކަ. ޖުމްލަކޮށް ރައްޔިތުން، މުޅި ރައްޔިތުންގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ މި ކެމްޕޭން ޓީމްތައް އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ރަނގަޅަށް ކުރެވިފަ ނެތް. އެހާ ސާފުކޮށް، އެހާ ރަނގަޅަށް އޮތް މައްސަލައެއްގަ. އެހެން ނަމަވެސް، އެކަން އެ ނިމުނި ހިސާބުން ރައްޔިތުން އޮތީ ގޮތް ނިންމާފަ. ދެން މިހާރު މިއޮތީ ރައްޔިތުން ނިންމި ގޮތާ އެއްގޮތަށް ދާނީ. އޭގެ އެއްވެސް ބަދަލެއް ދެން ނާންނާނެ. ޤާނޫނުގެ އެއްގޮތަށް ރައްޔިތުން ނިންމި ގޮތަށް އެކަން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ، އަޅުގަނޑުމެން ރައްޔިތުން ގާތަށް ދާއިރުގަ ވަރަށް އެކުވެރިކަމާއެކީގަ، މިސާލަކަށް މި ދާއިރާގެ ކައުންސިލް ގޮނޑިތަކާ ޑަބްލިއުޑީސީ ގޮނޑިތައް ނަގަން މަސައްކަތް ކުރި ގޮތަށް، ވަރަށް އެކުވެރިކަމާއެކީގަ އެއް ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރާ ބަޔަކަށް ވާން. އަޅުގަނޑުމެން ރައްޔިތުން ގާތަށް ވޯޓެއް ހޯދަން ދާއިރުގަ ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް އެކުގަ ކުރަން ޖެހޭނެ. އެ ހަމަ ޔަގީނުވެސް އަޅުގަނޑެއް ނޭދޭނަން ޤައުމަށް ފައިދާވާ ކަމެއްގަ ނޫނިއްޔާ ރައްޔިތުން ކިބައިންނެއް. ޤައުމަށް ގެއްލުމެއް ވާނެ ހަމަ އެއްކަމެއްގަ އަޅުގަނޑު ރައްޔިތުން ގާތަކަށް ނުދާނަން. އެ ޔަގީންކަން އަޅުގަނޑު އަބަދުވެސް ދެން. އެހެން އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރީމަ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބީ ލިބޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވީ ގޮތަކީ އެކަމަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވުނު. އެ ވޯޓުގަ އިދިކޮޅު ފަރާތްތަކުން އެކި ކަހަލަ ދޮގު ވާހަކަތައް ފެތުރި. އެކި ކަހަލަ ދޮގު ވާހަކަތައް ފެތުރީމަ، އެ ވާހަކަތައް އެކަނި ރައްޔިތުންނާ ހަމަޔަށް ދިޔައީ. އެހެންވީމަ، ކޮންފިއުޝަނެއްގަ ދިޔައީ މިކަން. އަޅުގަނޑުމެންނަކަށް ނެތް މިކަން ކިޔާދެވިފަ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ލެސަންއެއް ނަގަން ޖެހޭ ކަމެއް، ފިލާވަޅު ނަގަން ޖެހޭ ކަމެއް. ކުރިން އޮތް ތަނުގަ އިންތިޚާބުތަކަށް ދާއިރުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކަންކަން ކިޔާދިނުމުގަ ވަރަށް ސާބިތުކަމާއެކީ ކުރިއަށް ދާން ޖެހޭނެ. އެއް ޓީމެއް ގޮތުގަ، އެއް އާއިލާއެއް ގޮތުގަ، އިޚްލާޞްތެރިކަމާއެކީގަ. އޭރުން ކާމިޔާބީ ލިބޭނެ. އާދެ، އިންތިޚާބަށްފަހު ފުރަތަމަ ފަހަރު، ހާއްސަކޮށް ޕާޓީގެ ޕްލެޓްފޯމްގަ މިގޮތަށް ރައްޔިތުންނާ މި ބައްދަލުވި ފަހަރު ވީމަ އަޅުގަނޑު ބޭނުންވީ މި ހުރިހާ ކަމަކާ އަލި އަޅުވާލަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ޕާޓީގެ ފަރާތުން ވެސް މަސައްކަތް ކުރަމުން ދާނީ އަޅުގަނޑުމެންގެ ޕާޓީ އިތުރަށް ޑިމޮކްރަސީގެ ހަމަތަކުގެ މަތިން ވަރުގަދަ ކުރުމުގެ މަސައްކަތްތައް. ކުރިން ދުވަހެއްގަ އަޅުގަނޑު އިޝާރާތް ކޮށްލިން ރޯދަ މަހު އޮތް ހަފްލާއެއްގަ ޕާޓީގެ ކޮންގްރެސްގެ ވާހަކަ. މިއަހަރުގެ އޮކްޓޫބަރު މަސް ހިސާބުގަ ޕާޓީގެ ކޮންގްރެސް ބާއްވަން އޮންނާނީ ލީޑަޝިޕުން ފާސްކޮށްފަ. މީ ޕާޓީގެ ޑިމޮކްރަސީގެ ހަމަތަކުގެ މަތިން ސްޓްރެންތަން ކުރުމަށް، ވަރުގަދަ ކުރުމުގެ އެންމެ މުހިއްމު ދަނޑިވަޅު. އެހެންވީމަ ކުރިއަށް މިއޮތް މަސްތަކުގަ ހުރިހާ ރަށެއްގަ، މިރަށް ހިމެނޭހެން، މި ދާއިރާ ހިމެނޭހެން، ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ކުރައްވަންވީ ކަމަކީ މި ކޮންގްރެސްއަށް ތައްޔާރުވުމުގެ މަސައްކަތް. އެއްކަމަކަށް ހުރިހާ ރަށެއްގަ ސްޓިއަރިން ކޮމިޓީތައް އަލުން އިންތިޚާބު ކުރެވޭނެ. އަދި އެގޮތަށް އިންތިޚާބު ކުރެވޭ މުހިއްމު މަގާމްތަކެއް އަސާސީ ގަވާއިދު ކަނޑައެޅިފަ އެބަހުރި. ދާއިރާ ރައީސުން ދެން މިހެން ގޮސް އެކި މަގާމްތައް. އެހެންވީމަ، ޕާޓީ އިތުރަށް ވަރުގަދަ ކުރުމުގަ ކުރައްވަންވީ އެންމެ މުހިއްމު ކަމަކަށް ދެން އޮތީ މި ދެންނެވިހެން ކޮންގްރެސްއަށް ތައްޔާރުވުމުގެ މަސައްކަތް. އެހެންވީމަ، ހުރިހާ ރަށެއްގަ ތިއްބެވި އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް އަޅުގަނޑު ގޮވާލަން މިހާރުއްސުރެ މި ކޮންގްރެސްއަށްޓަކާ އެންމެ ރަނގަޅު ކެންޑިޑޭޓު ނޫނިއްޔާ މި މަގާމުތަކަށް ހޮވާނެ މީހުން ތިބޭފުޅުން ތެރޭގަ މަޝްވަރާކޮށް، އެންމެ ޤައުމީ މަސްލަހަތު އިސްކުރެވޭނެ ގޮތަށް، ރަށުގެ މަސްލަހަތު އިސްކުރެވޭނެ ގޮތަށް، ދާއިރާގެ މަސްލަހަތު އިސްކުރެވޭނެ ގޮތަށް ތައްޔާރުވާން. ތައްޔާރުވެ، ކުރިއަށް އޮތް މަސްތަކުގަ މި މަސައްކަތްކޮށް، ކޮންގްރެސް ބޭއްވިގެން ދާއިރު އިރާދަކުރެއްވިއްޔާ، އެ މަސައްކަތުގެ ތެރެއިން އަދި އިތުރު މެމްބަރުން ޕާޓީއަށް ވަނުމަށް ދައުވަތު ދީ، ޕާޓީ އިތުރަށް ވަރުގަދަ ކުރެވި، ކޮންގްރެސްއަކީ މިހާތަނަށް ރާއްޖޭގަ ބޭއްވޭ އެންމެ ދެފުށް ފެންނަ، އެންމެ އަދުލުވެރި އިންސާފުވެރިކޮށް ބޭއްވޭ ކޮންގްރެސްއަށް ހެދުން. އެ މަސައްކަތް ކުރެވުމަށް އަޅުގަނޑު ޕާޓީގެ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް، މެމްބަރުންނަށް ގޮވާލަން. އެ ކަމަކީ އަޅުގަނޑުމެން ވަރަށް ޝައުގުވެރިކަމާއެކީ ކުރައްވާ ކަމަކަށް ވާން ޖެހޭނެ. އެއީ ޕާޓީގެ ތެރޭގެ އިންޓަރނަލް ޑިމޮކްރަސީ ހަރުދަނާ ކުރެވުނު ވަރަކަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގަ ކާމިޔާބީ ވާން އޮންނާނެ. މީ ޕާޓީ ނިޒާމް. ޕާޓީ ތެރޭގަ އެ ނިޒާމް ރަނގަޅަށް ނެތިއްޔާ، ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކަންކަން ފޯރުކޮށްދިނުމުގަ ދެފުށް ފެންނަ ހަރުދަނާ ނިޒާމެއް ގެންގުޅޭނީ؟ އެހެންވީމަ، މި މަސައްކަތް ފެށުމަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ގޮވާލަން އަދި ހިތްވަރު ދެން މިހާރުން ފެށިގެން މަސައްކަތް ފަށަން. އެއީ މި މަސައްކަތުގެ ނަތީޖާއަކަށް ވާނީ، ރިޔާސީ އިންތިޚާބަށް ދާއިރުގަސް ޕާޓީ ވަރަށް އެކުވެރިކަމާއެކީގަ ވަރަށް ސިސްޓަމެޓިކް މަސައްކަތެއް ކުރެވޭ ގޮތްވުން. އަދި އެއާއެކީގަ އޭގެ ހަމަސް ފަހުން އޮންނަ މަޖިލިސް އިންތިޚާބަށްވެސް އަޅުގަނޑުމެން ފަރާތުން ވިނަބަލް ރަނގަޅު، ވަރަށް އޮއްޓަރު ހުރި ކެންޑިޑޭޓުންތަކެއް ނުކުތުން. މިހެން ގޮސް ވަރަށް މުހިއްމު ޒިންމާދާރު ކަންތައްތަކެއް ފެނިގެން ދިޔުން. އިރާދަކުރެއްވިއްޔާ، ސަރުކާރުން ވެސް މަސައްކަތް ކުރަމުން ދާނީ މި ދެންނެވި ގޮތަށް، ކުރިން ދެންނެވިހެން ހަމަހަމަކަމާއެކީގަ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދުމުގަ ވަރަށް ސާބިތުކަންމަތީގަ ހުރިހާ ރައްޔިތުންނާއެކީގަ ހަމަހަމަކަމާއެކީގަ. ކުރިން އޮތް ދުވަސްތަކުގަ އަނެއްކާވެސް އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ގޮތަށް ރައްޔިތުން ގާތަށް ދަތުރުތައް ކުރާނަން. އެހެން ނަމަވެސް އެ ދަތުރުތައް ކުރުމުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެފައި މެދުއިރުމަތީގެ ހާލަތަށް ވިސްނާގެން އަޅުގަނޑުމެން ޚަރަދު ކުރުމުގެ ކަންތައް ތަރުތީބު ކުރަމުން ގެންދާނެ. އެކި ރަށްރަށުގަ ނިމިފުރި މަޝްރޫޢުތައް ހުރި ކަމުގަ ވާނަމަ، އެ މަޝްރޫޢުތައް ނިމުން ފާހަގަކުރުމާ މިފަދަ ބައެއް ކަންކަމަށް ވިސްނާގެން ތަރުތީބު ކުރަމުން ގެންދާނަން. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރަން ބޭނުންވަނީ ރައްޔިތުންނާ ވަރަށް ގާތުން. ރައްޔިތުންނާ ގާތަށް އައިސް، ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް މަސައްކަތް ކުރަން ބޭނުންވަނީ. އަޅުގަނޑު ހިތުން މި ރަށަށް މި އާދެވުނީ ތިންވަނަ ފަހަރު. އިރާދަކުރެއްވިއްޔާ އަދި މި ދައުރުގަ އަޅުގަނޑަށް ހީވަނީ އަދި ދެތިން ފަހަރު އާދެވިދާނެހެން މިހެން ދާކަން ވަންޏާ. އަދި ހަމަ މި ދާއިރާގަ އަޅުގަނޑު ބޭނުން އުކުޅަހަށްވެސް އަދި ތޮއްޑުއަށްވެސް ދާން. އުކުޅަހަށް ޚާއްޞަ ދަތުރެއް ކުރަންވެސް ބޭނުން. އެއީ ޑިމޮކްރަސީގެ މި ކަންތައްތައް ރާއްޖޭގެ ފެށިގެން އައި ހިސާބުން ފެށިގެން އެމްޑީޕީ ނޫން ބައެއްގެ އަޑުވެސް އިވުނު ރަށެއް ނޫން. އެހެންވީމަ، އެ ރަށް ބަދަލުކޮށްލި ފަހުލަވާނުން، ހާއްސަކޮށް މިނިސްޓަރ ރާފިޢު އިސްކޮށް ހުންނަވައިގެން، އަޅުގަނޑުމެންގެ އިންތިޚާބީ ކެންޑިޑޭޓުންނާ ސްޓިއަރިން ކޮމިޓީއާ ޖުމްލަކޮށް މުޅި ރަށުގެ ހުރިހާ ރައްޔިތުން އިސްލާހީ ބަދަލެއް ގެންނަން ބޭނުންވެ، ރަށުގެ ތަރައްގީ ކުރިއަށް ގެންދިޔުމުގަ ޕޮޒިޓިވް ވިސްނުމަކުން ވިސްނަވާ، ރަށާ ގައުމު އިސްކުރައްވާ އެ ނިންމި ނިންމުން ފާހަގަކުރުމަށް ހަމަ އަޅުގަނޑު ވަކިން ހަމަ ދަތުރެއް ކުރުމަކީ އަޅުގަނޑު ވަރަށް ކުރަން ބޭނުންވާ ކަމެއް. އެހެންވެ އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ އުކުޅަހުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ދާން ބޭނުންވާ ވާހަކަ. އެފަދަ އެހެން ރަށްތައް ވެސް އެބަހުރި އިނގޭތޯ. ހަމަ ޒަމާންތަކެއް ވަންދެން އަޅުގަނޑުމެންނާ އިދިކޮޅު ފިކުރުގަ އޮވެ މިފަހަރު ބަދަލު ކުރައްވާފަ ރައްޔިތުން. އޭގެން ދޭހަކޮށްދޭ އެތައް ކަމެއް އެބަހުރި. އެތައް ކަމެއް އެބަހުރި. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ސްޓްރޯންގްހޯލްޑް ބައެއް ރަށްތަކުން ނާކާމިޔާބު ވެފަވެސް އެބަހުރި. އޭގެން ދޭހަކޮށްދޭ އެތައް ކަމެއް އެބަހުރި. އެހެންވެ ހުރިހާ ކަމަކުން ފިލާވަޅު ލިބިގަންނަން ޖެހޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނަކީ އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުން ހިދުމަތް ކުރަން ތިބި ބައެއް ކަމަށް ވަންޏާ އެކްސެޕްޓް ކުރަން ޖެހޭނެ ހަގީގަތް. ދިމާވި މައްސަލަތައް ގަބޫލު ކުރަން ޖެހޭނެ. ގަބޫލު ކޮށްގެން އެކަންކަން ރަނގަޅު ކުރުމުގެ ސްޓްރެންތް، އެ ހިތްވަރު އަޅުގަނޑުމެން ހުންނަން ޖެހޭނެ. އެހެނެއް ނޫން، އެއިން އެއްވެސް ކަމެއް ގަބޫލު ނުކޮށް، މުޅި އިންތިހާބު މޮޅުވީ ކަމަށް ހަދާ، ލޯމަރާލަން ދިޔުމަކީ އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. ވަރަށް މޮޅެތި، ވަރަށް ބޮޑެތި މޮޅުތައް ލިބިއްޖެ މި ދާއިރާއިން، އަދި މިކަހަލަ ބައެއް ދާއިރާތަކުން. އެހެންނަމަވެސް ވަރަށް ބޮޑެތި ނާކާމިޔާބީސް ވެއްޖެ. އެހެންވީމަ، ކާމިޔާބީއާ ނާކާމިޔާބީ ހިމެނޭ މި އިންތިޚާބުގެ ރައްޔިތުންގެ ނިންމުން އަޅުގަނޑު ފުރިހަމަ ބަލައިގަންނަން. އަދި އެ ނާކާމިޔާބީ ތަކުން ޚާއްޞަކޮށް ފިލާވަޅު ލިބިގަނެ، ރައްޔިތުން އެ ވިދާޅުވާ ކަންކަން އިރާދަކުރެއްވިޔާ އިސްލާހު ކުރުމުގަ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރާނެ ވާހަކަ ދެންނެވި. އަދި ކާމިޔާބީ ތަކުން ވެސް ފިލާވަޅު ލިބިގަނެ، އެ ކާމިޔާބީތައް ދެމެހެއްޓުމަށްޓަކާ، އެ ކާމިޔާބީތައް އިތުރަށް އިތުރު ވަރުގަދަކަން ގެނެސްދީ، ކުރިއަށް އޮތް ތަނަށް ވިސްނާގެން އިތުރު ކަންކަން ކުރުމުގަ ވެސް ފިޔަވަޅުތައް އެޅުމާއެކީ ކުރިއަށް ދާނެ. އާދެ، އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވަނީ ހަމަ މިރަށާ މި ދާއިރާގެ ތިން ރަށު ރައްޔިތުންނަށް އަދި މިފަދަ ކާމިޔާބީ ހޯއްދެވި ހުރިހާ ރަށުގެ ރައްޔިތުންނަށް މަރުޙަބާޔާ ޝުކުރު. އަދި މުޅިން ކާމިޔާބު ނުލިބިދިޔަ ރަށުގެ ރައްޔިތުންނަސް ކުރެއްވި މަސައްކަތަށް ހަމަ ޕާޓީގެ މެމްބަރުންނަށް، ކެންޑިޑޭޓުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެން ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.